เอ้ย แบกไม้ลงไฮ่นาก่อน ไปเอาบักม่วง หากู้บักม่วงมาเมี้ยนก่อนพี่น้องเอ้ย โอ้ บรรยากาศยามแลงๆ งามงาม หาเสียทีแต่ฮ้อนเนาะ ช่วงสิอากาศเย็นๆ แท้ ยามแลงนี่ยังฮ้อนอยู่เด้ ตะเว็นห้วยละ ตะเว็นกะค่อยลงแหละ แต่ว่ายังอากาศก็ยังอบอ้าวอยู่ ฝนก็บ่ตก มื้อสองมื้อแล้วพุ้น สิลงพุ้นแหละ กกม่วงพุ้นแหละ เป็นพุ่มพุ้นแหละพุ้น ลงไปหากู้บักม่วงมาไว้ก่อน จักสินั่นนะ แบกไม้แส้ยาวอยู่นี่ จักสิได้จักหมากแหละ ว่าย่านไม้แส้บ่ถึงป่าใหญ่ว่ะ ไปลองเบิ่ง โอ้ บรรยากาศก็ยังครึ้มฟ้าครึ้มฝนอยู่ครับ อบอ้าว ยังบ่เห็นตก ไปกู้บักม่วง ไปแม่นบักม่วงมาไว้ แล้วก็เลาะนำไฮ่นำนาตามเคย ยามแลง ตอนเช้า แล้วก็เลาะตอนแลง ตอนเช้าไปแล้ว กับป้าใหญ่มื้อเช้านี่ อันนี้ตอนแลงก็ไปอีก เวียกงานเฮาก็มีแต่อยู่ไฮ่อยู่นาเนาะ บ่ได้เฮ็ดหยัง มีแต่เบิ่งข้าวเบิ่งน้ำ ลกหญ้าลกยู้ไปหั้นแหละ พวกนี้เพิ่นยังบ่ได้ดำอันนี้ แต่ตัวนี้ของเขาแม่น้องเตอร์เพิ่นแล้วเรียบร้อย ปีนี้แล้วแล้ว ดำไฮ่ดำนาก็ ครอบครัวเฮาก็เฮ็ดนาหว่านแล้วแต่ดนเนี่ยเด้ ข้าวใหญ่เด้ เลยบ่ได้มีเวียกมีงานหยัง หาเลาะท่งไฮ่ท่งนา เลาะเบิ่งน้ำเบิ่งใน ลกหญ้าลกยู้ไปบาดนี่ นี่ก็สิพากันไปกู้บักม่วง เอาบักม่วงมาไว้ก่อน เห็นว่าเพิ่นเหลืองเพิ่นแก่แล้ว สิไปกู้มาไว้กินสุก ทันได้สุกดอกนะ สิแม่นมาเมี้ยนก่อนเนาะ มาม่วมไว้ โอเคพี่น้อง นี่ดิ ต้นม่วงก็ได้